สวัสดีครับ สวัสดีเอฟซีทางช่องทุกท่านเด้อครับผม มื้อนี้ครับ อู๋นำชัยกะสิพาท่านผู้ชมทุกท่านเนาะครับ มาตามแนวทางตัวเลขเพื่อได้โชคได้ลาภ มันๆ นำกันเด้อครับ มื้อนี้ครับ แม่น้องบัวเพิ่นกะว่างแล้วเด้อครับท่านผู้ชม เพิ่นกะมีแนวทางตัวเลขมาแบ่งปันให้ทุกท่านเด้อครับ พิจารณาในการรับชมรับฟังเอาเด้อครับ งวดก่อนเด้อครับ แม่เพิ่นกะให้ 87 เน้นตรงๆ เด้อครับ กะถูกนำแม่เพิ่นกันบ่น้อครับผม ทุกท่านครับ เป็นจั่งใดแน่ครับ งวดก่อนครับ กะตามกันต่อสู้กันใหม่ครับท่านผู้ชม งวดนี้ต้องมีให้เห็นอีกครับ ก่อนอื่นครับ ก็ต้องขอบคุณแม่น้องบัวครับ ที่ให้แนวทางตัวเลขมาแบ่งปันท่านผู้ชมทางช่องทุกท่านเด้อครับ ก็ขอให้โชคๆ หมานๆ ร่ำรวยครับ อู๋นำชัยก็ปรับปรุงพัฒนาตรงที่ท่านผู้ชมบอกสอนอู๋นำชัยเด้อครับ นี่แหละครับ คลิปแรกผมก็ได้ลงแอดแสงเดือนไปที่เรียบร้อยเด้อครับ เพิ่นมาด่วนๆ ครับ แม่น้องบัวก็เพิ่งได้รับโทรศัพท์เด้อครับ อู๋นำชัยก็เลยตามด่วนๆ ให้ท่านผู้ชมเด้อครับ หลังเข้า 87 ตรงๆ ครับ บ่ต้องกลับเลยครับ สำหรับแม่น้องบัวครับ ห้ามเผลอเด้อครับ แม่น้องบัวครับท่านผู้ชม แม่เพิ่นมาได้ทุกรูปแบบเด้อครับ แต่ว่าเลขเด่นแม่เพิ่นนี่เข้ามาตลอดครับ เดี๋ยวผมจะเอางวดเก่ากับงวดใหม่เทียบใส่กัน แล้วก็เอาแคปไว้ให้ท่านผู้ชมแคปหน้าจอเด้อครับ นี่แหละครับ เอาครับ เพื่อเป็นการบ่เสียเวลาเนาะครับท่านผู้ชม ไปรับชมรับฟังแม่น้องบัวนำกันได้เลยครับ แม่ครับ อู๋นำชัย สวัสดีครับแม่ จ้า เป็นจั่งใดแม่ ฮ้อนบ่ครับทางบุญครับ โอ้ย ฮ้อนก็ฮ้อนโพดนายเอ้ย ฮ้อน ฮ้อนบ่มีลมแหม ครับแม่ ฮ้อนบ่มีลมติ เออ ฮ้อนบ่มีลมแหมลูก ครับ เป็นจั่งใดแม่ ฝนตกดีบ่ครับทางบุญครับ อะ ตกซุมื้อ เดี๋ยวนี้ก็ครึ้มอีกแล้วนี่ เป็นจั่งใดแม่ นาน้ำท่วมบ่ครับ เอ้า อัน น้ำบ่ทันได้ท่วม แต่ว่านาแม่นี่ให้คนเฮ็ดนั่นนะ ครับแม่ บัดนี้มันบ่ทันท่วมดอก แต่ว่าเพิ่นสิผาย เพิ่นก็บ่พอสิผาย จักสิเฮ็ดวิธีใดล่ะ เพราะว่าน้ำมันหลายแล้ว แม่นอยู่แม่ คือสิดำเอานะแม่ เออ สิแม่นไปทางดำพุ้นใส่ใดบุนี่ว่าซั่นดอก เขาหว่านนี่คือบ่คือเนาะแม่ แม่น คันหว่านคืออยู่ทางภาคกลางเพิ่นได้อยู่นั่นแหล้วลูกเอ้ย อ๋อ แม่เห็นเขาเจ้าหว่านทางภาคกลางหว่านขี้ตมแหม ครับ หว่านขี้ตม อันให้น้ำมีพุ้นแหล้วเนาะ หว่านข้าว เม็ดข้าวจมมิ่งๆ ลงขี้ตมพุ้นแหล้ว มันก็ดีคือกันเด้ล่ะ ครับแม่ แม่น แม่นอยู่แม่ แม่เห็นอยู่ทางภาคกลางพุ้นแหม ครับ ลองเบิ่งเนาะแม่ แม่น เป็นจั่งใดแม่ งวดว่างหั้นถืกหลายปานใดครับ 87 ตรงๆ ครับ แม่น ไปเน้นบนแหม เอฟซีเอ้ย นี่ถึงซวยเนาะ ครับผม แม่มั่นใจโพด แม่เป็นคนมั่นใจแหม กันล่างให้อยู่ดอกแม่ แม่กันไว้แม่ได้ 2,000 โอ้ แม่ไปเว้าในเฮียนนั่น แม่ไปเว้าอยู่เฮียนหลังหนึ่งอยู่บ้านติดกันนี่ล่ะ ครับ เจ้ามือเพิ่นเอามาให้แม่เนาะ ครับ เพิ่นว่าเฮียนนั่นถืกเป็นแสนพะนะ ป๊าด 87 นี่ติแม่ แม่น โอ้ แม่บอกเพิ่นนะ รวมกันหมดซุคนแหม โอ้ แม่น้องบัวจัดเม็ดเดียว ได้เป็นแสนพะนะ แม่ว่าได้เข้าไปยามเบิ่งอยู่ เขาว่ามาอีกเด้อ ว่าซั่นเขาว่า เรียก คนบอกกัน 2,000 หนึ่งติแม่ แม่คันได้เว้าเรื่องเลข แม่เป็นมันๆ เขานะ โอ้ แม่นอยู่แม่ คนเฮาเนาะ เอ้า เบิ่งอีกเนาะ เอฟซีเอ้ย ครับแม่ แต่ถ้าถามแม่ สำหรับแม่ แม่ก็ยังว่ามั่นใจเด้ คันมันบ่แม่นสัญจร คันเก่งอีหลีสัญจรก็เอาอยู่ดอก ครับ ก็สิว่าเนาะ แม่นอยู่แม่ มันหาลางเทื่อก็อยู่กับดวงวาสนาอยู่ดิ ครับ เอ้า แม่ยังว่างวดนี้แม่ให้เนาะ ลองเบิ่ง ครับแม่ บนล่างบ่แม่ แม่คิดว่าบนหลายกว่าล่าง ครับ บนกันล่างเนาะแม่ แม่น บนกันล่าง แต่ว่างวดนี้แม่ก็มั่นใจว่าบนหลายกว่าล่างอีกอยู่เด้ ครับแม่ แม่ เลขแม่มา 7 กับ 8 วิ่งบน 7 กับ 8 จ้ะแม่ แม่ว่า 8 นี่ สำหรับแม่ คันเอฟซีสิว่าเอาใส่ก็เอาใส่ สำหรับแม่ แม่ว่า 8 บ่มีงวดหน้านี่ แต่ว่า 7 มี เห็นบ่แม่ แม่ว่า 7 ยังอยู่ แม่เลยขอเรียก 7 7 รอง 8 เนาะแม่ หรือว่า 7 เม็ดเดียว แม่น คัน 7 รอง 8 คันว่า 8 แม่จักสิเอาไปใส่หยังแม่ แม่ตันหมด แม่คิดเบิ่งคักๆ น่ะ ครับ แม่นั่งคิดอยู่นี่ บาดแม่ขอเรียก 7 คัน 7 แม่ขอเรียกสองตัวเท่านั้นล่ะ ครับแม่ 72 กับ 73 72 กับ 73 2 กับ 3 นี่แม่มักส่ำกัน มันอาจสิเป็น 372 จังซี่ก็ได้นะ อ๋อ 372 สิเนาะแม่ สามตัว แม่มักส่ำกัน อาจสิเป็น 372 ก็ได้ แต่ว่าแม่บ่เคยเห็นมันออก 273 แม่บ่เคยเห็นเด้ ครับแม่ แม่คันแม่นซื้ออีหลีเลยให้ 372 หรือ 972 จังซี่ 972 แม่ก็มักกันบ่ครับแม่ แม่น แม่ก็มักคือกัน 972 กับ 372 นี่ ครับ สี่คู่ไปเลยเนาะแม่ งวดนี้ครับ แม่น สี่คู่ เอาเท่านี้ละ แม่บ่เอาตัวอื่นอีกดอก ครับ เกิดก็เกิด บ่เกิดก็แล้วไป 8 นี่แม่เอามาให้ลองบ่แม่ หรือว่าตัดออกเลย 8 นี่ แม่ว่าจักสิเอาไปใส่หยังแม่ แม่ว่า ครับแม่ แม่น แม่วิเคราะห์ของแม่มาคือกัน คัน 889 ก็บ่ได้ ครับ 87 ก็บ่ได้จังซี่แหม ครับ สรุป 8 บ่เอาแม่นบ่แม่ เอฟซีสิว่าก็ว่า คันมันเข้า 8 ก็คือแม่ก็หลุดคือกันนั่นล่ะ แม่นอยู่ เพราะว่าแม่ขอเรียก 7 ตัวเดียว อย่าให้เพราะว่าพะวงต่อแม่ว่า 8 บ่มีดอก คันเอฟซีมักก็จัด ครับ แม่น บอกในคลิปเอาเนาะแม่ว่า 8 เนาะแม่ 8 ตัวนี้ขอเรียก 7 ตัวเดียว ครับแม่ เท่านั้นล่ะ 73 72 หรือ 372 หรือ 972 จัง ครับแม่ แม่น คันว่ามา 9 ล่ะ คัน 9 มาตามนี่ 9 แม่ก็ยังว่าตันอีกอยู่เด้ โอ้ ครับแม่ 9 นี่ตัน มันเป็นได้ตัวเดียวถ้า 94 แม่ว่าจังซี่แหม ครับ เป็นได้ 94 เป็นได้ มันสิเป็นลางคือเก่าโพด จังได้แม่ว่า ครับ 94 นี่ เท่านั้นละ แม่ให้สามคู่รองไว้ คู่ที่สามนี่เป็น 94 นี่ล่ะเด้อ ครับแม่ บ่มี นั่นล่ะ โค้งสุดท้ายเด้เนาะแม่ คันเว้าเรื่องโค้งสุดท้ายติ ก็สิ ถ้าแม่มีความฝัน คันบ่มีก็ คือแม่บอกตัวใดมันก็จังซั่นแหม ครับแม่ แม่นอยู่แม่ แม่น คันมีความฝันจังโทรมาอีก แม่เอาบ่ได้เอามาจากไส เป็นคำนวณเด้ ออกแล้วก็คำนวณเลยนะ ครับ คันว่าคำนวณมันบ่ได้เปลี่ยนแปลงหยังดอก ครับ มันบ่แม่นเลขฝัน เว้นตั้งแต่ว่า คันแม่นซื้อ แม่ซื้อไว้ มันสิมีแนวมาต้องเฮาตอนนั้นล่ะ ครับ ว่า แม่ คันฝันเกี่ยวดี ว่าหั่นแม่ซื้อเลข 87 ไว้ แม่ฝันว่าเขาเอาม่อนมาให้แม่งามงาม โอ้ แม่บอกกับทุกคนว่าอยากได้เอาเลย ครับ ฝันเห็นม่อนเฮ็ดจังได๋ก็ได้เงินแม่ว่า ครับ หน้าที่แม่แหมมันแม่นอีหลีอะ โอ้ ฝันแม่นอีตัวนี้แม่ แม่น คันฝันบอกเป็นลางสังหรณ์จังซั่นแม่แม่นยำอยู่ ครับ คันฝันไปตีเป็นเลขเป็นเบอร์นี่บ่ค่อยแม่น ครับแม่ ฝันว่าได้กินเหล้า ได้กินเบียร์ ได้อาบน้ำ ได้สาหัวนี่แม่นดีโลด โอ้ แม่นขนาดติแม่ แม่น ครับ นั่นล่ะ คันฝันว่าได้เอาเนี่ย ได้กอดกับคนล้มคนตาย ฮักพ่อฮักแม่ ฝันว่าได้กอด ซวยฮอดมื้อตายแม่ว่า โอ้ ฝันเห็นพระแม่ก็ซวยน่ะ ครับแม่ นี่ ฝันแนวดีๆ บ่ได้เลยเนาะแม่ แม่น ความฝันของแม่ แม่ก็ มันเป็นจังซั่น มันก็บ่คือหมู่ปานใดเนาะ ครับ เอาแม่ เอา คันมีความฝันก็โทรมาหาอูน้ำใสเด้อครับแม่ จ้า ครับ แม่สิโทรบอกดอกคันฝันเนาะ ครับแม่ คันฝันเกี่ยวแม่สิไปซื้อมาไว้อยู่ คันซื้อแล้วมันสิ แม่สิฝันเกี่ยวอยู่ดอก ครับผม นี่แหละครับ อูน้ำใสก็อวยพรให้แม่อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อครับแม่ จ้า นายอูคือกันล่ะลูกหลา ครับแม่ เอา แม่อวยพรให้อยู่พี้เนาะ ครับแม่ เอา อยู่ดีมีแฮง มีความสุขเด้อลูกเด้อ ครับแม่ จ้า เอฟซีคือกัน ให้สุขๆ หมาน ๆ ครับ จ้า สวัสดีครับ จ้า อ๋อครับ ผมก็ได้ตามแนวทางตัวเลขของแม่น้องบัวไปที่เรียบร้อยเด้อครับ เพิ่นก็ให้บนกันล่าง 7 เด้อครับ จับคู่สามตัวบน 372 972 สองตัวบนล่าง 72 73 ครับ นี่แหละครับ อูน้ำใสก็ต้องขอบคุณแม่น้องบัวครับ ที่มีข้อมูลมาแบ่งปันท่านผู้ชมทางช่องครับ ก็อวยพรให้ทุกท่านครับ ให้อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อครับ สำหรับคลิปนี้ สวัสดีครับ